왜? 봐 이거 더 죽었어. 뭐 히터 보일러 39도래 여기. 39도 올라갔어? 야, 보일러하고 히터가 작동이 되고 있습니다. 안녕하세요, 솔림농원입니다. 자, 오늘은요 이게 보일러와 히터를 연결을 해서요, 이게 방바닥에 보일러 시설이 되는 난로를 오늘은 작업을 했습니다. 자, 오늘 하는 작업은요, 진짜 고급 기술, 또 어딜 가서도요 쉽게 보질 않는, 아마 보기 힘들 것 같은데. 자, 그러니까요 제가 하고 싶은 말은요, 일단 구독, 좋아요를 눌러주시고 시청을 하시면 감사하겠습니다. 자, 왜 이 말을 하냐면요, 진짜 이 영상은 퀄리티가 조금 높은 것 같습니다. 그치 여보? 아니야? 잘 만들었어. 쳐다보면 뭐 어쩔 거요. 고기나 빨리 굽지. 맨날 배 쪄줘 굽고 그러고 일하고 있잖아 지금. 지금 이거 유리 어떻게 달아야 되는지 아주 그냥 고민돼 죽겠어. 뭐 부품도 없고 그냥 할아버지네. 에? 할아버지요. 날로 만든다고 할아버지가 다 됐네. 아저씨 어쩔 거요 얼굴을. 현기증 맞을 건데 이거 자기야, 오늘 오픈기하고 보일러 하려고 그랬는데 이거 수리하고 막 하다 보니까 시간이 다 갔어. 어떻게지? 뭘 어떻게 못하면 못하는 거지. 보일러는 내일 켜주고 그냥 유리만 대충 찌그러서 뭐 어거지로 할 일 있어 힘들게. 유리만 붙이고, 이거 유리만 내일 붙이고 고기 구워 먹고 그거 내일 하고. 내일 하고 끝내지. 그걸 끝내자고? 그럼 내일 또 오자는 거 이거? 아유, 보일러를 타는 거는 아껴줘야 될 거 아니야. 자, 일단 자기야, 일단 유리를 여기로 이렇게 가까이 와봐. 아유. 자, 지금요 아주 중요한, 이제 여기 불보기 창 내열 유리를 붙이는데요, 내열 유리를 딱 붙일 때는요 여기 면에 쫙 달라붙으면 안 돼요. 왜냐면은 이제 여기 유리 틈으로다가 전체적으로다가 유리 틈이 전체적으로 있어야 돼. 전체적으로 조금 미세하게 떠가지고 이 사방으로 공기가 들어가야 에어 커튼, 끄름이 안 생긴다 이거잖아요. 그지, 에어 커튼이 생겨서 끄름이 생기지 않습니다. 자, 근데 이게 뭐 제가 이거 여기 이거 만드는 부품이 있는 것도 아니고 대충 만들려고 하다 보니까요 머리가 아파요. 그래서 이제 잠깐 깨를 부려봤습니다. 자, 보면 여기에 이제 유리가 있고, 딱 보면은 여기 거의 대각선 끝부분에 점 하나로 찍어줘요. 뭐 원래는 와셔나 어떻게 해서 전체적으로 조금씩 뜨게 하면 좋은데, 뭐 와셔를 죽어라 찾아봤는데 와셔도 없어. 무슨 농장에 와셔가 없어. 자, 그래갖고요 간단하게 용접으로다가 한번 하려고 합니다. 자, 오호. 자, 와셔가 없으니까요, 없는 관계로 살짝 한 번씩 찍어줬습니다. 한 명이 잡아줘야 되는데. 자, 요걸 갖다가 이렇게 용접을 할 겁니다. 이렇게. 한쪽을 용접하고 가만있어 봐. 끼우면 안 돼? 안 껴지나? 틈이 없나? 이렇게. 됐어. 봐봐. 자, 틀을 대충 했으니까요 옆으로 빠져. 옆에 걸리게 했어? 됐어. 이 정도면 돼. 안 빠져. 가만히 있으면.
자, 이제 난로가 이제 아우 힘들어가지고 많이 못했어요. 많이 못했고 이제 오늘은 고구마통, 오븐, 온풍기, 보일러를 달 차례입니다. 자, 얘가요 고구마통이고요. 그냥 철판을 대고 그냥 찍 대충 붙여갖고 넣어도 되는데요. 이제 저기 구멍을 뚫어서 이 파이프를 쫙 넣어야 되면 여기에 정확하게 맞아야 되잖아요. 맞는 게 좋아요. 그래서 제가 아주 동그랗게 철판을 오렸습니다. 자기야 신기하지 않아? 기가 막히게 맞췄지? 나 오리고 뚫는 건 되게 잘한다니까. 용접해야 돼? 자, 그치. 여기다가 용접을 하면은 뭐 이제 걸리적거릴 것도 없고. 자, 이렇게 고구마통 반대쪽을 용접을 해줬고요. 아우 깔끔해. 이제 쏙 들어갈 거야. 자, 그리고 얘를 갖다가 자, 넣었다 뺐다 고구마통이 완성이 됩니다. 근데 그 고구마통을 세로로 넣을 거야? 뭐? 세로로 넣을 거야 이렇게? 아니 이렇게 옆으로. 자, 고구마통 완성됐습니다. 고구마통. 자, 고구마통. 자, 여기는 이 오븐이 들어갈 자리고요. 여기는 고구마통이 들어갈 자리입니다. 자, 여기 보시면 불이 여기가 연소실인데 이렇게 쭉 올라오잖아요. 그러면 이렇게 해서 위로 이쪽으로다가 불이 나가니까요. 열기가 밑에보단 위에가 뜨겁습니다. 자, 오븐을 더 뜨겁게 하려면은 오븐을 위에, 고구마통을 더 뜨겁게 하려면 고구마통을 위로 설치를 하면 됩니다. 자, 오븐. 아하. 오븐. 왜 안 맞아? 아니야. 맞는데 뭐. 여기 대차 상관없어. 오븐, 고구마통. 야, 여기서 한번 찍어줘봐, 자기야. 슬슬 모양새가 잡혀갑니다. 자기야, 이쁘지? 응. 자, 이제 고구마통하고 오븐도 달았으니까 이제 슬슬 히터와 보일러를 달할 시간입니다. 자, 드디어 이제 보일러를 달다니. 저희 하우스가 이제 어디에 두르어도 방댕이가 뜨끈뜨끈해질 보일러를 연결을 하겠습니다. 이제는요, 이게 여기가 이게 스텐이에요. 보일러 온수통인데 여기도 스텐이고, 아니 얘가 스텐이면 쟤도 스텐 맞지? 스텐인데 스텐으로 하는 이유는 이제 이 난로에 보일러 기능을 추가하는 거잖아요. 근데 얘는 내부로 들어가 있고 뜯을 수가 없어요. 녹이 나면 교체가 힘듭니다. 자, 그래서 스텐으로 하는 거고요. 나머지 부속은 이제 보일러 배관이나 수도관 같은 거 있잖아요. 그거는 나중에 녹이 나도 나중에 교체를 할 수 있어요. 그렇기 때문에 이 난로랑 연결이 되는 온수통은 스텐으로 하는 게 좋습니다. 자, 스텐을요, 일단 여기 파이프 속안에 이제 겉으로 튀어나오는 것보다 이렇게 속안에다가 딱 놓고 예쁘게 용접하는 게 미간에도 보기 좋겠죠, 여보, 그치? 자, 이럴 때 방수막 하나 집어넣고 이제 보일러 설치 거의 다 돼가고요. 이제 한쪽에는 구멍을 막았습니다. 막았고 한쪽에는 여기 약간 튀어나오게 용접을 할 건데요. 여기에 구멍을 2개 뚫습니다. 어머, 붙었어.
그럼 되지. 아이고, 어지러워. 이쁘면 자, 아유. 이제요, 이제 여기에 뚜껑에 스텐, 이거 뭐라 그러지? 소켓? 아닌데, 이게 뭐라 그러지? 응? 맞다. 아우, 소켓이 아니고요. 니플입니다, 니플. 니플이 두 개가 용접을 했는데요. 다 스텐으로 했어요. 왜냐면은, 이 온수통이 여기서 속에서 녹이 나면은 부품을 교환을 못 하니까 아예 녹이 나지 않는 스텐 재질로 교환을 했고요. 자, 한쪽에는 길게, 한쪽에는 짧게. 자기야, 왜 하나는 길고 하나 짧게 해놨게? 나한테 왜 물어? 몰라? 모르지, 내가 어찌 알아, 이걸. 봐봐. 딱 여기다 이렇게 연결을 했어. 그지? 그러면은, 이걸 먼저 말해주면 안 되는데. 그 전에 먼저, 어떤 쪽이 뜨거운 물이고 어떤 쪽이 차가운 물이게? 아무거나. 아, 왜 이렇게 물어봤어? 자, 여기 딱 보시면은, 긴 쪽은, 차가운 물이 들어가는 곳이고, 짧은 쪽은 뜨거운 물이 나오는 쪽입니다. 자, 그리고, 여기서 또 중요한 거 하나가 있어요. 뭐가 있냐면은, 근데 찬물이 길고 뜨거운 물이 짧아? 이쪽에서 찬물이 들어가서 데펴져 갖고, 여기서 이렇게 뜨거운 물이 나오게. 아. 여기서 똑같이 그 해가지고, 관에서 데펴진다고? 그렇지. 들어가는 거, 나오는 거, 뜨거운 물, 찬물을 갖다가 파이프 길이가 똑같잖아. 그러면 여기서 뜨거운 물을 땡기고 차가운 물이 여기서 들어가. 그러면 저쪽에 있는 거 물을 땡겨오지 못하고 여기서만 맴돌 거 아니야. 그래서 차가운 물은 끝쪽으로 해서 이제 이 난로를 통해서 뜨거운 물이 순환이 되면서 여기서 뜨거운 물을 땡기는 거예요. 자, 그리고 여기서 되게 중요한 게 하나가 또 있어요. 자, 여기는 찬물, 여기는 뜨거운 물. 이게 이렇게 되면 안 돼요. 이렇게 하면 안 돼요가 아니라 돼요. 왜냐면은, 이제 물이 차가운 거는 약간 밑으로 가라앉고, 뜨거운 물이 위로 뜨잖아요. 공기도 그렇고. 그러니까, 뜨거운 물이 이 바닥 쪽보다 위에 쪽으로다가 오기 때문에, 여기 꼭대기에 짧은 걸 연결해서 뜨거운 물을 바로 땡기는 겁니다. 자, 이렇게 하는 것보다 뜨거운 물이 위로 올라가는 게 효과가 좋습니다. 그리고 얘를 쑥 집어 넣게 되면 찬물이 이 끝까지 왔다가 한 바퀴 돌고 우리 데펴진 뜨거운 물이 여기 꼭대기에서 빨려 나가는 겁니다. 그러면 대류 현상이 아주 활발히 이루어지겠죠. 자, 그러면 뚜껑을 달고 또 순환 모터도 달고 리미트 온도 센서도 달고요. 자, 그러면 이제 보일러 작업까지 끝이 납니다. 자, 이제 이거 연결 부위 뜨거워. 이거 녹는 거 아니요? 연결 부위에 제가요 옛날에 보일러 가게에서 일을 했었어요. 그래요? 그럼 군대 가기 전에 보일러 가게에서 일을 했어가지고 이 테이프로 맞나? 자, 요걸 감을 때는 항상 시계 방향으로 감아줍니다. 시계 방향으로. 그러면 시계 방향으로 다 감지. 누가 시계 반대 방향으로 감어? 아니, 모르는 사람은 반대 방향으로도 감지 왜? 왼손잡이가 반대로 감을래나? 아니야. 이렇게 시계 방향으로 감아주는 이유가 뭔지 알아, 여보? 좀 물어보지 좀 마. 나 물어보는 거 제일 싫어해. 시계 방향으로 최하 7바퀴 이상은 감아야 물이 잘 새지 않습니다. 7바퀴 정도. 더 많이 감아도 상관은 없고요. 20바퀴래. 20바퀴래. 20바퀴? 이. 아니요, 그 사장님이 그랬어. 7바퀴 이상. 안 돼. 20바퀴 가면? 그러다 물 새는 거. 그래서 맨날 자기가 뭐 이런 것만 하면 물 새는구나? 됐어? 저기 다 홍수 났어. 나 그래 가라로 배웠어. 7바퀴. 맨날 뭐만 하면은 물이 꼭 그래서 내 2% 부족하다고 그러는 거야, 자기한테. 자, 19, 20. 야, 20번 감으면 안 새지? 자, 이렇게 시계 방향으로 감는 이유는요, 이렇게 이런 걸 갖다 감을 때 시계 방향으로 감으니까요, 이게 풀리지가 않아요. 근데 반대로 감잖아요. 반대로 감으면 이걸 잠궈줄 때 역으로 이게 다 풀리면서 감기기 때문에 시계 방향 왜 씹어 똥을
다 알아. 그냥 형. 자. 뭐 대단치도 않은 걸 그렇게 길게 설명을 해. 입도 안 아픈가. T자를 달아주고 바로 여기에 이 리미트 스위치를 답니다. 리미트 온도 조절기. 지금 아따. 자, 지금까지 이제 이게 삐뚤어졌어. 좀. 뭔 상관이야. 자, 지금까지요 이제 순환 보일러 리미트 온도 조절기를 이제 다 설치를 했고요. 여기에는 이제 뜨거운 찬물이 들어가는 쪽이잖아요. 들어가는 쪽에서는 이제 여기 엑셀 이렇게 암놈 저기 아가씨랑 엑셀 파이프랑 연결을 하는 엘보입니다. 엘보. 자, 여기다가 요거만 딱 조립을 해주면 이제 여기서는 보일러에서는 끝이 납니다. 끝. 여보, 응. 나 옛날에 보일러 가게에서 일했다고 그러는 거 믿어져 이제? 응. 어? 응. 얼마나 일했어 근데? 한 달. 야! 뭐요? 아니, 한 달을 배웠어도 1년도 아니고. 한 달을 배웠어도 머리가 좋아서 머리에 쏙쏙 다 들어와. 그 실습을 한 달을 다니 했다고 생각해 해봐. 그래요. 안 다닌 것보다 낫겠네. 드디어 보일러 배관은 끝이 났습니다. 자, 이제 드디어 또 배선을 할 차례입니다. 자, 뭐 선연결은 할 줄 알아? 여기다 할지 여기다 할지 알긴 아냐고. 자기야, 선연결에는 이렇게 선이 많냐? 어디다 그런지 아냐고. 일단 기본적으로 선이 전기가 들어왔다 나갔다 해야 되니까 얘는 한 가닥을 연결해 주면 되겠네. 한 가닥을 연결해 주고요. 들어가는 선. 또 얘는 자, 얘가 이제 어느 정도 온도가 되면 헷갈려. 전기가 끊어졌다 붙었다 해야 되니까 얘를 들어가는 선을 얘를 바로 통과하면 안 되겠죠. 그러니까 얘를 하나를 가지고 와서 연결을 합니다. 자, 그리고 나머지 하나는 또 여기 리미트 스위치랑 연결을 해서. 아유 어렵네. 이게 뭐가 어려워? 전기가 하나는 나오는 쪽, 들어가는 쪽, 나오는 쪽은 이건 저기 수납모드에 연결해주고 리미트 온도 조절기를 통해서 선을 연결해주면 되는 거냐 이렇게. 자, 다시 한번. 자, 이게 전기선입니다. 이게 까만 게 전기선이니까 선 하나는 빼서 수납모드로 바로 연결을 하고요. 그 다음에 한쪽은 여기 리미트 스위치를 통해서 들어가서 나오는 선이 반대 수납모터로 연결이 되는 겁니다. 이렇게 삼각형으로. 이해가 갔어, 자기야? 물러? 뭐? 뭐요 뭐는. 자, 잘 모르시는 분들을 위해서 다시 한번요. 꼭 파란 선에 해야 되는 이유가 있어? 그거 아니야. 그 아무거나? 자, 하나는요, 전기선이 일단 리미트 스위치로 하나 연결을 합니다. 아무거나? 자, 아무거나 리미트 스위치로 연결을 하고, 아이고 시끄러워. 내가 전기도 조금 알아. 왜? 회사 다녔어? 아니, 누전 차단기랑 많이 갈아봤어. 하나를 아무 선이나 연결하고. 이거는 전기 서로 괜찮아. 자, 이렇게 리미트 스위치랑 하나 연결을 했고, 이제 리미트 스위치에서 나오는 쪽을 갖다가 수납모다에 하나 연결을 합니다. 수납모다.
수란보다도 아무 선이나 아무 선이나. 그게 중요해. 아, 아무 선이나. 이거 어. 건전지가 아니오. 빨간 선인지 파랑 선인지. 자, 일단 전기를 꽂고요. 오, 선이 길게 했어. 마음에 들어. 돌아? 안 돌아. 안 돌아. 이번엔 짓이지? 잘난 차더니. 돌잖아. 어디? 봐봐. 소리가 하나도 안 났는데. 야, 만져봐. 돌지. 아, 자, 지금 미세하게 떨림이 있는 거구나. 소리가 나는 게 아니구나. 10도 정도에 놓으니까요. 수라모드가 돌고 점점 온도를 올려서 30도에 놓으니까요. 딸깍했어. 지금. 꺼졌습니다. 자, 여기 한번 봐봐. 뭐다? 지금 30도에서는 안 돌아가고 온도를 줄이면 돌아갑니다. 돈다. 자, 돕니다. 나도 소리가 나는 줄 알았어. 또 봐봐. 또 온도를 높이면 꺼졌습니다. 멈췄어. 또 온도를 올리면 돌아갑니다. 돌아. 자, 기본 배관 및 전기 라인은 나를 찍어줘야지. 기본 배관 라인 및 전기 배선은 다 됐습니다. 자기야, 나 멋있지? 전기면 전기, 사람이 안 배관이, 멋있어. 사람이 안 멋있어. 머리 깎으면 멋있을. 그렇지. 자, 그러면 다음부터는 또 머리를 깎고 영상을 찍도록 하겠습니다. 자, 여기까지 했으니까, 자, 마지막 하이라이트 또. 온풍기 하나만 딱 달면 이거는 조잡한 겨, 간단한 겨. 잘 모르겠어요. 허허. 자, 표정하고는. 지금은 뭐? 자, 나 지금은 뭐 왜 시비 걸어 말하려고 그러는데? 자, 표정이 똥 뭐? 씹은 표정이. 에이 진짜 이씨. 자, 지금은요 이제 온풍기 히터 팬입니다. 자, 인터넷에 보시면 뭐 USB 선풍기, USB 팬 뭐 그런 게 있는데요. 제가 USB 팬을 갖다 조그만 걸 샀었는데 너무 약해가지고 이제 다른 걸로 대체했는데요. 얘는 이제 컴프레셔래. 용접기에 들어가는 팬입니다. 여기에 보시면 뭐 220V에서 240V라고 써있고요. 전기줄을 그냥 여기 뒤에 단자에다 연결만 해주고 한번 켜보겠습니다. 이 정도는 돼야 됩니다. 한번 봐봐. 스위치를 넣으면 바람이 아주 세지는 않아도요. 적당하게 나옵니다. 자, 끄고 켜고 껐습니다. 자, 이제 바람이 나오는 그 구멍을 만드는데 안 맞아. 여보, 이거 어떻게 맞힐까? 어서 군형이라고 코딱지만한 거 사. 자, 이럴 때는요 좋은 방법이 있습니다. 자, 이게 또 알루미늄 호일입니다. 알루미늄 호일을 적당량을 푹 찢어서요. 그게 적당량이야? 적당량을 찢어서 몇 번 접어줍니다. 이렇게 딱 접어. 자, 대충 접었죠. 접은 다음에 얘가 사이즈가 안 맞아요. 그러면 사이즈로 맞게 하려면 수술을 해야 됩니다. 자, 확대 수술을. 자, 이렇게 하면 또 확대 수술. 확대 수술을 했는데 너무 커서 또 안 들어간다. 그러면 또 축소 수술을 해야 됩니다. 축소 이렇게 만져가지고 이렇게. 자, 축소 수술을 해줍니다. 이렇게 적당하게. 자, 어디 한 방에 적당해졌나 한번 확인을. 너무 누르네. 그만 눌러. 자, 됐어, 이렇게 됐어. 정확하게 딱 맞았습니다. 딱 이렇게 정확하게 맞으면 이때 근데 이거는 온풍기는 넓은 공간에서 될까? 뭐? 좀 좁은 공간에서 응. 해야 되는 거 아니야? 좁은 공간이든 넓은 공간이든 저 팬 크기에 힘에 따라서 멀리도 가고 좁게도 가지. 저 팬이 아니 지금 상황에서는 넓은 공간에서는 오래 걸리고 덜 따뜻할 것 같아요. 넓은 공간에서 이거 너무 많이 빼면은 뜨거운 바람이 나오다가 여기서 다 식겠지. 그러니까 어느 적당하게 해놓은 거지 뭘. 자, 온풍기인데 그냥도 뜨거운 바람이 나는데 이 자바라를 쓴 이유는 바람을 원하는 곳으로 잡아 당기기 위해서. 자, 아주 멀티 난로, 뭐 화목 장작 보일러, 나무 보일러도 되고, 히터도 되고,
난로도 되고 보일러도 아주 그냥 수십 가지 기능이 들어가 있습니다. 자 드디어 이제 배관 라인 엑셀을 연결을 합니다. 자, 자, 이제 다시 한번 설명을 드리면, 이제 여기가 뜨거운 물이 나오는 곳입니다. 나오는 곳이고, 여기에 보충수 탱크, 그 다음에 이렇게 쭉 연결이 돼서, 여기는 리미트 온도 조절기, 그 다음에 바로 이제 순환 모다가 아래로 여기는 물을 바로 당기게 해서 일로에서 뜨거운 물이 방바닥으로 갔다가 이쪽으로다가 찬물이 들어가는 곳입니다. 자 드디어 방바닥하고 연결할 시간입니다. 자 이제 난로 겸 보일러에 나무를 이렇게 이제 뜨끈뜨끈하게 집어 넣고요. 지금 이제 물을 넣겠습니다. 보일러에 물을 넣는데요. 자 물을 넣을 때는 순환모다 있잖아요. 순환모다 온도를 여기 전선에 물 안 떨어지게. 저기 순환모다 온도를 낮게 해서 순환모다를 돌립니다. 돌리면서 물을 넣습니다. 물. 자 순환모다가 돌아가고 있고요. 지금 보충수 탱크에 물을 넣고 있습니다. 물. 어때요? 공기가 뽀록뽀록합니다. 봐봐. 가까이 자기야. 뽀록뽀록 하면서 물이 소리 들려? 점점 봐봐. 점점 내려가고 있죠? 들어가는 소리. 자 물이 들어가고 있습니다. 아유. 순환 되지? 야 크게 들어간다. 천천히 들어봐. 계속 순환이 되고 있습니다. 자꾸. 자 지금요 순환 펌프를 돌리니까 물이 계속 이렇게 나오죠. 자 이제 순환 모터가 제대로 작동이 되고 있습니다. 자 여기 이제 보일러 시설이 다 됐고요. 여기는 팬이 시간이 없어서 제대로 설치를 못했고 임시로만 했습니다. 자 둘 다 이제 잠깐만 불은 잘 타나 한번 보자. 불도 기가 막히게 잘 타고 있습니다. 나 이제 자러 갈래. 과간일세. 아주 과간이요. 아유. 와, 얼굴이 벌게졌네. 술 먹은 거 마냥. 그렇게 더워? 뜨거워 죽겠어. 저거 뜨거워 죽지는 않겠네 여기서. 뜨거워 죽어. 더워서 못 자. 누가 여기서 이러고 있어? 집에 가기 싫어. 어머. 참. 이거 자 그럼 잘 됐네. 그냥 집에 오지도 마. 인사는 해야지 마지막. 어디? 뜨거워. 야 여기 대봐. 얼라? 뜨겁지? 진짜? 자 지금요 아이고. 보일러하고 이렇게 온풍기 히터를 연결했습니다. 자 온도가 몇 도까지 올라가냐면 34.9도. 방바닥도 온도계 뜨끈뜨끈. 고장난 거 자 아니야? 봐 34.9도까지 올라갔고요. 자 지금 이거 누웠어. 뜨거워가지고. 어머, 방이 아니 봐봐. 여기 뜨끈뜨끈하네 진짜? 뜨거워. 와. 34.9도까지 올라갔고요. 여기에는 소리 한번 들어줘봐. 소리 들려? 소리 가까이 핸드폰에. 그럼 알 수 없지. 자, 확인해봐야 소리가? 알지. 아니야 봐봐. 오. 바람 소리가 오 소리 나네. 바람 소리가 엥 하고 나고 있고요. 자 바람이 나오는지 안 나오는지 거짓말인지 한번 보면은요. 그 은박지 있는데. 자 팬을 제대로 연결 안 해놨는데도 바람이 이렇게 뜨거운 바람이 나고 있습니다. 뜨거워. 자 이럴 때는 어떻게 하는 거냐면은 뭐해? 뭐야 갑자기 왜 이래? 추워. 여기가 춥네. 여기가 추워요. 자 그리고 겨울에 야. 야외에서 일을 할 때는요 이걸 갖다가 뒤에다가 딱 넣고 이거 길게 연결해가지고 길게 연결해가지고 용접할 때
아씨, 날씨가 왜 이렇게 더운 거요? 개그 하나 봐. 어? 너무 마음에 들어. 참. 자, 에휴. 이렇게 보일러랑 히터가 뜨끈뜨끈한 바람이 나오는 동안에는요. 저기도 따뜻한 거 만져봐봐. 아, 따뜻해지지 당연히. 내가 만져봐야 돼, 내가. 뻥셀일지 몰라. 어? 뜨뜻하지? 그런데. 자, 방바닥도요. 뜨끈뜨끈하게 보일러 기능도 있고. 겨울이불 딱 여기다가 딱 덮어놓으면 괜찮겠네. 저게 꼭 보일러뿐만 아니라 요것만 있어도 더워서 못 삽니다. 그렇지. 자, 이렇게요. 뜨거운 바람이 나가는 것도 확인이 됐습니다. 됐어. 야, 가운데에다. 여보, 내가 만든 거 어때? 머리 좋아. 뭐 좋지? 어. 히터, 보일러. 야, 여기서 머리 좋아. 사람이 마음에 안 들지. 여기서 딱 봐봐. 어. 자, 불 확인 창. 자, 겁나게 잘 타네. 아우, 잠깐요. 졸고 있었더니요. 집사람이 뜨끈뜨끈한 고구마. 자, 여기 고구마 5분 통삼겹이 되고요. 여기는 이제 기름이 빠지게 해놨으니까 통삼겹, 삼겹살을 위주로 굽고, 여기는 이제 고구마만 구울 수 있는 고구마통. 자, 그리고 이제 오늘은 시간이 없어서 이제 제대로 못했는데요. 여기에 구멍을 뚫어서 냄비도 올려 놓을 수 있고요. 여기는 고기도 구워 먹고. 그렇지. 아니야, 여기에 고기 구워야 돼. 예, 고기도 구울 수 있고, 또 여기에다가도 대량으로 할 때는 여기 맞아. 상판에다가 고기를 또 구워 먹을 수 있고요. 자, 이제 오늘은 여기까지만 하고 다음에 기회가 있으면 또 이제 천천히 여기에 거기 뭐 하려고? 펠렛 아, 펠렛까지 설치하는 그 저기 업그레이드를 한번 천천히, 이거 너무 힘들어가지고 이제 천천히 했습니다. 자, 집사람이 너무 물이 샌다고 맨날 물 샌다 그래가지고요. 오늘 신경 써서 했어요. 용접도 아주 신경을 써서 해서 용접을 이제 안 물이 새는 샌다. 곳이 하나도 없고, 이쪽에도 배관 라인이며 이쪽 용접도요 아주 깨끗이 잘 돼가지고 물이 새는 곳이 한 개도 없습니다. 한 개도. 자, 잘 그러면 만들었네. 오늘은 잘 이제 만들었어. 난로에 히터와 보일러 설치를 한번 해봤습니다. 자, 그럼 이만 마치겠습니다. 이제 끝? 끝! 누가 그러대? 오늘 왜? 스트레스 제일 많이 받는 게 뭔 줄 알아? 뭐? 원치 않은 일을 할 때 응. 그걸 또 그 다음날 또 해고 그 다음날 또 하고 반복적으로 할 때 반복적이 아니잖아. 이번에 다 거의 다 끝났잖아, 이제. 며칠 걸렸어? 며칠?